아이고. 아이고, 나 죽네. 아이고. 아유. 잘 들리네요. 아유. 안녕하세요, 여러분. 잘 지내셨나요? 아유, 나 죽네. 예. 제가 오늘부터 백수거든요. 아이고. 진짜 웃긴다. 나 지금 방송 키기 전까지 기침 이렇게 심하게 안 했는데 말을 하려니까 갑자기 목이 신났나봐. 와, 와, 죽겠네요. 오리바씨, 승규씨, 윤디씨, 안녕. 지금 코맹맹이가 됐어요. 그러니까 어제까지만 해도 상태가 좀 많이 괜찮아졌었거든요. 근데 제가 어제 일을 했잖아요. 어제 막근을 했는데 어제 물건 정리하면서 지금 목구멍이 너무 간지럽거든요. 어제 막근하면서 입욕제 정리하면서 입욕제 가루를 너무 많이 먹어서 지금 진짜 목구멍이 너무 간지럽고 그새 지금 상태가 더 심각해졌어요. 그래서 뭐 원래 방송을 쉴까 했는데 3원 1침이네요. 세 마디마다 한 번 기침. 너 내려온 것 같아. 아무튼 여러분 저 퇴사했어요. 축하해주세요 빨리. 뭐지? 이제 퇴직금과 실업급여를 받아 먹으면서 올해는 열심히 실기 자격증 따는 거에 중점을 두고 살 예정이고요. 참 수다로 바꿔놔야겠다. 목이 좀 그러니까 기침이 멈추지 않아서 지금 좀 많이 고통스럽게 지내고 있어요. 좋아질 것 같으면은 또 심해지고 괜찮아지려고 하면은 또 심해지고 이거 지금 계속 무한 반복이에요. 진짜 너무 힘들어. 가래도 계속 끼고 기침고 지금 이 짓을 지금 거의 2-3주째 반복하니까 너무 채는 것도 아니야 심지어. 그니까 잠도 못 자고 이게 근데 그 와중에 또 뭐 참아야지. 그냥 됐다. 축하드립니다. 감사합니다. 이제 퇴직금과 실업급여를 받아 먹으면 싶은데 올릴 수 취업을 해야 되니까 연말에 시험 다 끝나면은 태국 같은 데를 갔다 올까. 그쪽은 물가가 싸서 나 아이고 제대 축하한다. 아이고 아이고 나 죽네. 민간인의 생활을 잘 즐기렴. 아우 더 축하한다. 아이고 아이고 나 죽네. 민간인의 생활을 잘 즐기렴. 근데 저 방종하고 싶은 지금 바람 소리 때문에 안 들릴 것 같아가지고